สิขัดกันอยู่ มันก็หิวตายวัดศาลาเท่านั้นล่ะ เอาไปเอามาของคณะศรัทธาญาติโยมก็ มันก็สิฮ้างแล้วเนาะ ก็เตรียมตัวอยู่ คันหลวงพ่อว่าค้านขึ้นองค์ใดองค์หนึ่งนี่ โอ้ย ม้างโลดบัดดอก สังฆทานโยมเลยสิบ่ได้บุญ ฉะนั้นก็นี่ล่ะว่าเพิ่นว่าผลของทานหลั่งไหลมา นี่แหละคณะกองทัพบุญ กองทัพธรรม อย่างอาจารย์ไทยสวัสดิ์เพิ่นว่า เมื่อวานก็รับศีลห้า มื้อนี้ก็ศีลห้า จักว่ามื้อจักเทื่อมันเหี่ยไป เพิ่นว่า มันสิเลขออกห้าบ่ แต่ว่า 50 มันให้เลข แต่ว่าอยู่ใน คิดในใจอยู่ อาจารย์ก็ร่ำเพิ่นนี่ เพิ่นเว้าดีเด้ เมื่อวานเพิ่นไปเทศน์ไสบุ นักเรียนหัวเติงหัวเติน เพิ่นว่า หลวงพ่อเนี่ยก็เมื่อยอยู่ดอกเมื่อคืนเนี่ย ก็ยังเพลียอยู่ บ่เป็นหยังดอก อันส่วนสังขารร่างกายมัน ว่าได้เห็นญาติเห็นโยมมาหลาย นี่แหละเพิ่นว่าศาสนาพุทธของเฮา สิเป็นเนื้อนาบุญให้แก่ญาติแก่โยม มาเอาศีลเอาธรรมเอาธรรมะ เข้าใส่จิตใส่ใจ มาฟอกจิตฟอกใจของเฮา ให้ดีขึ้นกว่าเก่า ให้งามขึ้นกว่าเก่า สิ่งใดมันบ่งามก็เฮ็ดให้มันงาม สิ่งใดบ่ดีก็เฮ็ดให้มันดี อีกประการหนึ่งนั้น ภาวะเศรษฐกิจในยุคปัจจุบันนี่บ่คือเก่าคือหลังละเด้ บ่คือเก่าคือหลัง เป็นยุคที่ว่าเพิ่นว่าไม้แก่กว่าหัว โอ้ย ไม้แก่กว่าหัว จั่วแก่กว่าพระ ว่าซั่นเพิ่นว่า นี่แหละเพิ่นว่า อีกทั้งแม่ญิงนี่แฮ่งเต็กเลย ลางเทื่อก็บ่แม่นบ้านนี่ดอก บ้านอื่นพุ้นดอกว่า เพราะว่าเศรษฐกิจมันครอบงำคู่มื้อนี่ บ้านอื่นเถียงกันก็มีเด้ หลวงพ่อไปเห็น ว้าย เฮือนเขามีโทรทัศน์ อันโตก็คือโง่ตายแท้ จ่มให้ผัวซะเด้ ผิดกันมาลึ่งพึ่งมืดก็มี เห็นบ้านเมืองเขามีรถยนต์ โอ้ย มันคือซั่วแต่โตแท้ ประจานผัวเจ้าของก็มีได้ลางคน บ้านเฮาจะเฮ็ดจั่งซั่นเด้อ หมายความว่าเอาแต่พอดีพองาม บุญเฮาสร้างมาส่ำใดก็เอาส่ำนั้นล่ะ ค่อยเฮ็ดค่อยทำไป มันสิได้ดอก เขามีรถยนต์ เฮาก็สิแล่นไปเอารถยนต์นำเขา เขามีหยังก็สิแล่นเอานำเขา นี่เพิ่นว่า สมัยนี้เพิ่นว่า แม่ญิงนั่นสิบ่เป็นช้างเท้าหลังเด้ สิเป็นช้างไอ้ เป็นช้างเท้าหน้า ว่าซั่น เป็นช้างเท้าหน้า ก็บ่คือหยังดอก ของหลวงพ่อเว้าผิดดอก บ่เป็นผู้ย่างนำก้น เป็นผู้ย่างออกก่อนผู้ชาย สมัยนี้ว่ามันกลับตาลปัตรกัน ฉะนั้นแม่บ้านที่ดี หรือพ่อบ้านที่ดีนะ เพิ่นว่าให้มีความสามัคคี กลมเกลียวกันในทางศีลทางธรรมทางทานก็ดี เมื่อเกิดมาพบพระพุทธศาสนาเช่นนี้ ในยุคที่มันมัวหมองเช่นนี้ เฮาก็อย่าไปติด ไปติดคำโฆษณาชวนเชื่ออยู่ในวิทยุ อยู่ในโทรทัศน์นั่น อันเขาขายของ อันเขาทาปากกัน ชุดละเป็นเกือบพัน ผมก็ซื้อมา เขาประกาศขายหยังกันทั้งดีๆ ก็เขาอยากได้เงินเด้นะ ก็ซื้อมา จนฉิบหายวายวอด เป็นหนี้เป็นสินเขา บัดทีนี้หลวงพ่อสิเว้าเรื่องโลกให้ฟังนี่จักหน่อยหนึ่ง บ้านเฮาคือสิบ่เป็นคือบ้านอื่นดอก คือมันสิเป็นอยู่ก็บ่จักหรอกวะ มื้อนี้ก็บ่แนวเว้าเดาไปโลดดอก เว้าเดาไป ฉะนั้นการเฮาสิครองผัวครองเมีย คือครองคู่ครองกันนี่เพิ่นว่า เป็นคู่สร้างคู่สมเด้ คือพระเวสสันดรกับนางมัทรีน่ะยังสิแม่นเด้ บ่แม่นผัวห่าเมียผีเด้ นี่เพิ่นจั่งว่า สิเป็นผัวห่างเมียมีจั่งแม่น คันเอากันแล้วนี่ โอ้ย ตะกี้เราเว้าหวานปานกล้วย แต่บ่ทันได้กัน บัดได้กันแล้วจักว่าห่าว่าผี อันโตนี่ล่ะ มันโตมันสิจิบสิหายวันเถาะ ปีนเกี่ยวแท้ที่จริงนั่นผู้ชายนั่น อีกอย่างหนึ่งภาษิตเพิ่นเว้าไว้ว่านั่น ผู้ชายนี่เพิ่นว่าเป็นอีหยังล่ะ เป็นคนหน้าหมาเด้ ผู้ชายนี่ ผู้ชายนี่เป็นคนหน้าหมา แม่ญิงนี่เป็นคนหน้าพระ ภาษิตเพิ่นเว้าไว้ ผู้ชายนี่เป็นหยังเป็นคนหน้าหมา เป็นคนหน้าหมาแต่ใจพระ ใจเป็นพระ ผู้ชายนี่ ภาษิตโบราณเพิ่นว่า แม่ญิงนี่เป็นคนหน้าพระ แต่ใจเป็นหมา เพิ่นว่าซั่น อันนี้บ่แม่นเว้าให้ศาลาบ้านเฮาเด้ ผู้เฒ่าผู้แก่เว้าไว้แต่เก่า นี่ภาษิตเพิ่นไว้ คำกลอนในโบราณเพิ่นสอนไว้ ปัญหาเสียวสลาด ฟังไปฟังมาคือสิแม่น ลางเทื่อ ลางคนคือสิแม่น นี่หมายความเป็นหยังว่าเป็นจั่งซั้น คู่มื้อนี่ให้ว่าเว้าไปโลดเนาะ มื้ออื่นโอ้ มื้อแลงก็สิแสดงได้ยอดพระธรรม ก็สิเว้าไปซะก่อน อันคู่มื้อนี่เป็นยุคที่ว่า บ้านแตกสาแหรกขาดก็ว่าได้เด้ อันคันแม่ญิงใจบ่มั่นคง ใจบ่มั่นคงในทางพระพุทธศาสนาในครอบครัวของเจ้าของนั่นน่ะ ก่อนเฮาสิตัดสินใจแต่งงานหรือมีครอบมีครัวกันไปแล้วนะ ให้ว่าสิ้นแล้วว่าซั่นเถาะ สิ้นความเป็นโสด สิ้นหยังทุกสิ่งทุกอย่าง สิเป็นคู่สร้างคู่สมกัน จั่งสิแม่นได้ ทั้งผัวก็คือกัน บ่แม่นผัวสิขี้เหล้าเมายาบักอย่างใหญ่ อันนี้ก็บ่ดีคือกัน ให้คอยปรองดองกันไป อันนี้หลวงพ่อเห็นมาหลายแล้ว เกิดสาแหรกแตกขาดกันนี่ โอ้ย จักว่ากี่คู่กี่เข็ญ คันเมียมาวัดมาวาจั่งซี้ เอาของมาถวายวัดถวายวาจั่งซี้ ผิดกันก็มี หลวงพ่อเห็นกับหูกับตา เอาตัวหลวงพ่อนี่ หลวงพ่อป่วยเทื่อหนึ่ง มีแม่ออก ซื้อโอวัลติน เป็นกระป๋องมาถวาย เทิงนมเทิงหยังนั่นล่ะ ทั้งอยู่ในบ้านบุญผิดกันแล้ว ว้าย บัดกูป่วยสิตายเว้ย มึงซื้อมาให้กูกินดอก โอวัลตินนี่ กับนมก็ได้ บัดพระอยู่วัดบ่ มึงมักเพิ่นบ่ จั่งซื้อโอวัลตินไปถวายเพิ่น เพราะว่าให้ปรึกษากันซะก่อน เฮาสิเอาหยังมาถวายพระ มาถวายวัดวาอาราม กุศลอันยิ่งใหญ่ไพศาลจั่งสิเกิดขึ้นกับหมู่เฮา คันใจเฮาบริสุทธิ์แล้วนั่น ทำทานเพิ่นว่านี่ แม่นสิท่อปีก ห้าปีกที่เคยที่ว่าเม็ดงาขาหินก็ยังได้หลายอยู่ มีนิทานอยู่ตัวเฒ่านั่นน่ะ เพิ่นสร้างโบสถ์นั่น บือสิมนั่นเพิ่นเอาเงินผู้ละหมื่นละแสนเอาทองคำลงไปในหั่น มีท้าวยาจกผู้หนึ่งมีทองคำส่ำปีกหินนี่ จักปีกหินมันใหญ่หรือมันน้อยส่ำใด บ่มีแนวสิทานนำหมู่แล้ว คันสิไปทางหน้าหมู่ก็อยากอาย เฮ็ดจั่งใดน้อ ว่าซั่น สิลอยไปโลดเอาเว้ย ว่าซั่น ทำท่าเข้าไปบนหมู่ก็พะละ ก็หยอดปั๊บลงโลด หมู่บ่เห็นเด้ ก็ไปกราบพระพุทธรูป ขอวิงวอน อันทานส่วนหน่อยๆ ส่ำขาหินนี่ล่ะ ส่ำปีกงาขาหินนี่ ได้บุญหลายที่สุด นั่นล่ะเพิ่นว่า ทานโดยความบริสุทธิ์ นี่นะเพิ่นว่าของบริสุทธิ์นี่แม่นหน่อยก็ได้มีผลานิสงส์หลาย คันของบ่บริสุทธิ์แล้วแม่นหลายก็สิได้หน่อย แม่นหลายก็สิได้หน่อย คันบ่พร้อมบ่เพียงกัน บ้านลิ้นฟ้าของเฮาต่อไปภายหน้า หลวงพ่อว่าคือสิได้มาเยี่ยมมายามอีกอยู่ มองเห็นแล้วว่ามีความสามัคคีกลมเกลียวกัน อย่างหลวงพ่อถามเมื่อคืนนี่ล่ะ ให้จื่อจำเอาไว้แน่ จื่อจำคำสั่งสอนของสาวกของพระสัมมาสัมพุทธเจ้า บ่แม่นถามเล่นเด้ ถามเป็นธรรมะขึ้นข้อแรก ผู้ใดเคยฆ่าคนแน่นั่นจื่อได้บ่เมื่อคืนนี่ ผู้ใดก็บ่เคยฆ่าดอก บ่ฆ่าจักคน บ่เคยฆ่าจักคน แต่ถ้าว่า เอ้ย ฆ่าจักว่าจักคนมาแล้ว นั่นล่ะ เพิ่นว่าฆ่าด้วยความกสัน เพิ่นว่ากามราคะพาฆ่า โมหันธาตุ พ่อแม่ของเฮาปู่ย่าตายายนั่น โยนดาบเพชฌฆาตมาให้เฮาแล้วนี่ เตรียมพร้อมสิไปประหารลูกประหารหลานต่อไปเป็นภพเป็นชาติต่อไปอีกภายหน้าพู้นแล้ว มันสิเป็นบุญหรือเป็นบาปให้เบิ่งเอาโลด แนวหมู่นี้หลวงพ่อบอกแต่แนวดีๆ บอกแต่แนวงามๆ มื้ออื่นเช้าก็เป็นสิมื้อเลิกงาน ก็ยังสิอยู่นี่อยู่ดอก คือจั่งใดบุ ว่าสิมาฟังเทศน์อีก คือจั่งใดมาฟังก็ได้ หลวงพ่อก็บ่ทันได้ฮู้จัก ว่าไอ้ฝ่ายไอ้พิธีกรรมเพิ่นสิเฮ็ดจั่งใด พิธีกรเพิ่นสิเฮ็ดจั่งใด นั่นหลวงพ่อก็บ่มีหยังหลายดอก มื้อแลงก็ขอเชิญชวนอีก สิให้อาจารย์มหาดอกเพิ่นสันทัดในการในอวยศีลอวยพรนี่ มื้อแลงก็ขอเชิญชวนมาฟังเทศน์อีก ดีอยู่เมื่อคืนนี่ ดีหลายคนอยู่ หลวงพ่อบอกตรงๆ โลด หลวงพ่อคนบ่อำดี บ่อำดอกดี คันผู้เฮ็ดจังมื้อคืนอย่ามาวัดเด้อ อย่ามาวัด ยามฟังเทศน์นี่ บ่ทันจบลุกหนี อย่ามา อย่ามา มาหาสแต็กอีหยัง บ่มาสร้างบารมีของเจ้าของ บัดหลวงพ่อสิเว้า บอกใส่หูแล้วตัวบ่ได้ยินติ ยามเพิ่นเทศน์บ่ทันจบ มันสิบ่ได้บุญหลาย อย่าสิมา คันมาจังซั่น มันเสียพระพุทธศาสนา เสียองค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้ตรัสรู้อยู่ที่ควงไม้มหาโพธิ์ สาวกของพระองค์ออกมาเผยแพร่ธรรมแล้ว ยังเป็นคนหูหนวกตาบอด นั่งฟังอยู่หั่นหลายคน ลุกขยาย ขยาย ขยาย อย่าสิมาแบบนั้น นี่แหละหลวงพ่อให้พรแนวนั้น อย่าสิมา มันอยู่ไสก็ซ่าง อย่าสิมาอีกเด้อ มื้อแลงนี่ คนซุมจังซั่น อย่าสิมา หลวงพ่อเห็นหน้า อย่าสิมาให้พระสงฆ์องค์เจ้าเห็นหน้า มันบ่ดี มันบ่งาม แม่นบ่หลวงพ่อ คือจั่งใด หลวงพ่อก็คงเอาแสกหน้าเลยเด้อบาดนี่ หลวงพ่อได้จงดอกบาดนี่ หมายความว่าเป็นจั่งใด หลวงพ่อจั่งเว้าแฮงจั่งซี้ เวลาเขาสิเอาไอ้พวกนี้หิวจักหน่อยก่อน คันมาแล้วนั่นน่ะ มันบ่เข้าใจกะไตร่ตรอง นุ่งผ้าเหลืองเน่อเฮ้อนี่เพิ่นเทศน์ โตเป็นคนหัวดำ จักเคยบวชหรือบ่เคยบวช ให้ไว้หูฟังหูเบิ่ง ให้อดทนเบิ่งซ้ำชั่วโมงเดียว เพื่อเอาไปพิจารณาเบิ่ง หลวงพ่อก็ยังบอกว่าให้อดทนเอา ซ้ำชั่วโมงหนึ่ง 2 ชั่วโมงนี่ ก็อดทนบ่ได้ แสดงว่าเป็นดอกบัวเหล่าใดนี่ บ่แม่นเหล่ามืดบอดพุ้นบ่ ไปบอดมาบอดพุ้น บอดอีกซะเด้อ ตื่มเข้าไปอีก อย่าสิมามันแบบนั้น นั่น หลวงพ่อเอาโลด คันว่าบ่เชื่อถามอาจารย์มหาเสื้อนี่ หลวงพ่อไปเทศน์ทางเรณูนครแล้ว ไปเทศน์ทางพุ้นหลวงพ่อบอกแล้ว คันผู้ใดเว้ากันระหว่างเทศน์หรือลุกออกไปนี่ คันหลวงพ่อบ่สั่งนี่ อย่าสิอยู่ในวัดนี่ อย่าสิอยู่ในแดนนี่ ให้หนีไปไกล ไปตายฟากโขงข้างพุ้น ตัดสินใจเด็ดเดี่ยวมาแต่บ้านแล้ว หันเข้ามาแล้ว หันเข้ามาหาหม่องบุญแล้ว หันเข้ามาหาศีลหาธรรม หาสาวกของพระสัมมาสัมพุทธเจ้าแล้ว มาสิใจส่ำยุงส่ำหินนี่บ่ มาสิใจน้อยตายแท้ นี่หลวงพ่อก็เทิงไห้เทิงอ่อยเนาะ ก็แม่นก็ได้ นี่ล่ะ หมายความว่าให้เฮ็ดใจเด็ดเดี่ยวเบิ่งแหน่เป็นหยัง พระสัมมาสัมพุทธเจ้าของเฮานั่น บำเพ็ญจนยังแต่กระดูกเพิ่นก็ยังเฮ็ดเอา เพิ่นเฮ็ดเพื่อหมู่เฮา หมู่เฮาอีหยังย่างเข้ามาแหน่ คันเว้าแหน่ คันบ่เข้าใจ ก็ต้องไต่สวนทวนถาม หรือมีเทปก็เสียสละเงินจัก 20 บาท บูชาไปฟัง เพื่อเป็นสิริมงคลแก่เจ้าของส่วนตัว มื้อแลงนี่คือกัน แม่นสิน้อยก็เทศน์ หลายก็เทศน์ มีแต่พระก็เทศน์ หลวงพ่อสิหยุดซะก่อนมื้อแลง คันมีผู้ใดออกไป มีผู้ใดลุกวันเถาะ สิประกาศเลย ประกาศเพราะว่าเป็นยอดพระธรรมของพระองค์ สิแสดงมื้อแลงนี่ ปฏิจจสมุปบาทกรรมฐาน สูงสุดสิฝากไว้ให้เป็นสิริมงคลแก่บ้านลิ้นฟ้าของเฮา คันผู้ใดสิมาทำลายสิริมงคลบารมีของบ้านลิ้นฟ้านั่น สิแม่นอยู่บ้านนี่ก็อย่ามาเด้อ ให้ตายอยู่เฮือนพุ้น อย่าสิมา มันสิเสียบารมีหมู่ ปลาตัวเดียวสิเนาะ คับข้อง เห็นบ่เมื่อคืนนี่ จักปลาจักตัว ผู้ไหลแล่นไหลออก รถบ่อยากอายนี่ออกอยู่ทางนั้นหลายๆ เพิ่นก็ยังบ่ลุก พวกอยู่ทางนี้หลายคนแหน่ อยู่นี่ ไผแหน่ยกมือขึ้นลุกหนีเมื่อคืนนี่ ว้าย นั่น เห็นบ่ นั่น เฮ้ย ว่า หนีไปไสล่ะ โอ้ จังซั่นบ่ โอ้ บ่เป็นหยังดอก ว่าซั่น บ่เป็นหยัง นั่น โอ้ นั่น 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 เห็นบ่ เออ รับโลด นั่น เออ รับ นี่ เออ ผู้คนเป็นโฆษกนี่ เพิ่นก็รับ นี่ เออ เออ รับสารภาพนี่เป็นจริงนี่ จริงนี่ คนจริงนี่ เออ ดีคือกันเนี่ย ดี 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 หลวงพ่อก็อนุโมทนาสาธุ เพราะว่าเพิ่นบ่ทันกินข้าว อันผู้เพิ่นเป็นโฆษกนี่ เพิ่นว่ากินข้าว เอา บัดนี้นี่กินซะก่อนนะ กินซะก่อน นั่นเห็นบ่ เออ บัดหลวงพ่อสิเว้าโลด เอาคักๆโลด ยกมืออยู่วะ โอ้ย นี่ยังคักตัวหั่นนี่ นั่นแหละ ว่า หลวงพ่อก็สิโยนหน้าเด้อ อันนี้เด้อ ปังเข้าไปโลดนี่นะ หมายความว่า เอาไปเท่าใด คือว่าจังซี่ จักหน่อยก็สิได้บิณฑบาตดอก เหลืออีกประมาณ 5 นาที คือว่าจังซี่ เฮาจัดงานใหม่ อย่างพ่อโฆษกเพิ่นเว้านั่นล่ะ จัดงานใหม่ เฮาบ่เคยชิน เฮาบ่เคยชิน แล้วก็คนบ่เคยชินนี่ก็อาจสิมีใจหงุดหงิดอีหยังแหน่จักเล็กจักน้อย ผู้บ่เคย อันว่าบ่เคยชิน เรียกว่าบ่ทันไหลเข้าทางมัน คันเคยชินไปแล้ว โอ้ย มันสิว่า สิไหลไปเองดอก บารมีของเฮานี่สิไหลไปเอง สิไหลเข้าไปในกระแสเพิ่นเทศน์ กระแสเพิ่นธรรม เสียงเทศน์ของหลวงพ่อนี่เทศน์อยู่ไสคือกัน คืนแรกสองคืนนี่ หรืองานเทื่อที่แรกนี่ 7 มื้อ 7 คืนนี่ บ่ได้ผลน้อยจ้อยพุ้นเด้ บ่แม่นธรรมดา บัดต่อไปต่อมาซ้ำไม่ออกหมู่นี่ โอ้ย เพิ่นเข้าใจเบิด เว้าไปเว้ามา เว้าย่ำไปย่ำมา เว้ากลับหน้ากลับหลัง กลับไปกลับมา คันฟังตัวเดียวบ่เข้าใจ เพราะว่าสมัยนี้หลวงพ่อสิรื้อฟื้นธรรมะของสัพพัญญูขึ้นมาเป็นของยาก ก็ซอยพ่อให้พ่อออกแม่ออกซอยนำ เพื่อนสาธมิกซอยนำ อันนี้หลวงพ่อก็บ่ว่าดอก เอาพ่อผู้ใหญ่ เพราะว่าเพิ่น ผมปวดขาว่าซั่น ก็บ่เป็นหยัง ก็ไปอยู่หั่นล่ะว่าซั่น แต่ว่าแนมเบิ่งบ่แม่นพ่อผู้ใหญ่อยู่นี่นี่ ซุมวังพุ้นนะ ซุมวังทางหลังนั่นบ่ ผู้อยู่วังนี่หลวงพ่อเห็นอยู่ ผู้อยู่ทางพุ้นนะ มันหลายคนอยู่ทางหลังนั่น แม่นยิ่งก็มี พวกนั้นบ่กล้าเนาะ บ่กล้ายกมือ ย้านหลวงพ่อชี้หน้า ฉะนั้น อันนี้หลวงพ่อบ่ได้ว่าดอก ย้านบ่ได้บารมีหลาย เพิ่นเดินทางมาด้วยความเหนื่อยยาก อีกมื้ออื่นก็สิจากกัน ปีหน้าฟ้าใหม่ฝนดีพุ้นเด้ เฮาจั่งสิได้ประกอบพิธี จั่งสิได้มีบารมีอันใหญ่หลวงถึงปานนี้ ฉะนั้นผู้ที่มาทำทานการกุศลให้แก่ภิกษุสงฆ์องค์สามเณร หรือพ่อขาวแม่ขาวผู้ประพฤติธรรมกรรมฐานอาหาร ข้าวแต่ละเม็ดอาหารแต่ละชิ้นนี่ก็ดี ก็ขอให้เป็นพลวปัจจัย ร่วมกันเป็นตบะเดชะ จงให้เป็นมงคลอันประเสริฐ เลิศในแผ่นพื้นแผ่นปฐพีนี้ ได้มนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติในชาติปัจจุบันนี้เทอญ บัดที่นี้ก็ขอให้อาจารย์มหาสัว เพิ่นให้ศีลให้พรจักหน่อย หลวงพ่อบ่ถนัดเรื่องนี้ นี่ก็เวลาเกือบ 9 นาฬิกา 30 นาที ต่อไปก็จะอนุโมทนาสัมโมทนียกถา ใช้เวลาประมาณ 5 นาที หิวหลาย ย้านแม่ขาวอันเป็นลมก่อนเนาะ จักว่าลักขึ้นไปกินข้าวแล้วก็บ่จักแล้วเนาะ คือสิยังอยู่เนาะ บ่ ยาย เป็นจั่งใดยายหิวแฮงอยู่บ่ ทนเอา เรามาสร้างกุศลบารมี ต้องทนด้วยความยากลำบาก การที่ทำอะไรจะได้มาเปล่าๆ ของที่จะได้มาเปล่าๆ สิ่งที่มีคุณมีค่า ได้มาเปล่าๆ โดยไม่ได้ออกแรง บ่ได้เหนื่อยซะก่อน มันเป็นไปบ่ได้ เฮาอยากได้เงิน อยากได้ทอง สมบัติเข้าของต่างๆ ก็คือกัน ได้ลงทุนก่อน ลงทุนลงแรงซะก่อน จึงได้สิ่งเหล่านั้นกลับมาเป็นของตัวเอง เป็นสิ่งที่มีคุณมีค่า ได้เงินได้ทองก็พู้นไปหาเอาอยู่ประเทศใด ประเทศนอกพู้นก็บืนไป อยากได้ของที่มีคุณค่า สิ่งที่ไม่มีคุณไม่มีค่า หาเอากันหลายอยู่ ถ้าต้องการสิ่งที่ไม่มีคุณค่ามีหลาย แต่สิ่งใดที่มีคุณมีค่าต้องใช้หยาดเหงื่อแรงงาน ใช้ความลำบาก ความอดความทนต่อสู้เอา พวกเราทั้งหลายที่มาหาบุญหากุศลหาคุณงามความดีก็ได้ต่อสู้เอาด้วยหยาดเหงื่อแรงงาน มีวัตถุทานที่เรานำมาเป็นต้น และก็การเสียสละ ให้ทานวัตถุเข้าของ เงินทอง อาหารบิณฑบาตที่เราได้ถวายทานไปแล้ว เป็นบุญเป็นกุศลนับประมาณไม่ได้ การถวายสังฆทานเป็นบุญมาก ที่เราได้ถวายสังฆทานแก่ภิกษุสงฆ์หมู่ใหญ่ในวันนี้ก็ใหญ่พอสมควร หลายรูปหลายองค์ ได้ทำบุญแก่พระผู้ปฏิบัติดีปฏิบัติชอบ ทั้งเป็นภิกษุสงฆ์ในพระศาสนา แม้เราต้องการอุทิศส่วนบุญส่วนกุศลเหล่านี้ไปให้แก่ปู่ย่าตายาย ญาติกาวงศาทั้งหลายที่เป็นเปตชน ไม่ใช่ว่าแต่ชาตินี้ แม้ชาติก่อนๆ เราก็เคยมีพ่อมีแม่ มีปู่มีย่า มีตามียาย มีพี่มีน้องมาตลอด เขาเหล่านั้นบางคนบางหมู่บางเหล่าบางพวกที่ตายไปแล้วไม่ได้รับส่วนบุญส่วนกุศล ไม่ได้ทำบุญไว้ ในขณะที่ตนเป็นมนุษย์ ตายไปแล้วก็ไปเกิดเป็นเปรต เป็นอสุรกาย เป็นเปรตรอรับส่วนบุญส่วนกุศลจากเราทั้งหลาย พวกเราทั้งหลายที่มาเกิดนี้ก็มีปู่ย่าตายายที่ตายไปแล้ว อาจจะเป็นเปตชน สัมภเวสี ผู้แสวงหาที่เกิด หรือว่าผู้ต้องการบุญต้องการกุศลอยู่ มาคอยอนุโมทนา คอยรับส่วนบุญส่วนกุศลก็ไม่รับสักที บัดทีนี้พอเรามาทำบุญให้เขา ทำบุญให้เขา อุทิศส่วนกุศลให้เขา เขาก็มารอรับส่วนบุญส่วนกุศลเหล่านั้นมาอนุโมทนา พออนุโมทนาเสร็จก็ได้จากการถวายสังฆทานแก่พระภิกษุสงฆ์ พอถวายสังฆทานเสร็จเขามาสาธุอนุโมทนาด้วย สรรพสัตว์ทั้งหลายเหล่านั้นก็จะได้พ้นจากเปตวิสัย คือวิสัยแห่งการเป็นเปรต เป็นอสุรกาย จะได้ไปเกิดในที่ที่ดีขึ้นกว่านี้อีก มันอาศัยบุญกุศลที่เราได้กระทำบำเพ็ญนี้ บางคนปู่ย่าตายายตายไปแล้วไม่ได้ทำบุญอุทิศส่วนกุศลไปให้ ในวันนี้เราก็ตั้งใจอุทิศส่วนกุศลเหล่านี้ไปให้แก่เขาเหล่านั้น ในการหยาดน้ำนะ เราหยาดน้ำอุทิศส่วนกุศล เขาจะมารอรับส่วนบุญส่วนกุศลเหล่านั้น ในที่ใกล้เรานี่ก็ได้นะ มารอรับอยู่ แม้พระเจ้าพิมพิสารที่ทำบุญอุทิศส่วนกุศลไปให้ ก็เป็นเปตชนที่เป็นปู่ย่าตายายในชาติปางก่อนนู้น ไม่ใช่ชาตินี้ เขาเหล่านั้นก็ได้รับส่วนบุญส่วนกุศล และก็อนุโมทนาสาธุได้ไปเกิดในที่ดีๆ พวกเราทั้งหลายที่มาทำบุญทำกุศลในวันนี้ก็เหมือนกัน มีการถวายสังฆทาน ที่ถวายสังฆทานนี้คือถวายแก่ภิกษุสงฆ์หมู่ใหญ่ ไม่มีใครเป็นเจ้าของ แม้ภิกษุสงฆ์ที่เดินทางมาในขณะใดก็ตาม มาจากทิศทั้งสี่ก็สามารถรับเอาทานแห่งโยมนี้เป็นผู้มีส่วนแบ่งเหมือนกัน คือไม่ได้จำเพาะเจาะจงแก่ภิกษุรูปใดรูปหนึ่ง ถวายเป็นสังฆทาน แล้วก็แจกแบ่งกันไปตามนั่น ตามอาวุโสภันเตที่แจกกันไปแล้ว ส่วนที่หนึ่งก็แก่พระ เหลือนอกนั้นก็แก่สรรพสัตว์ทั้งหลาย แก่ญาติแก่โยมถึงสรรพสัตว์ทั้งหลาย พวกนกหนูปูปีก พวกสัตว์ทั้งหลายที่เป็นมดเป็นแมง ก็ได้กินกันหมด เรียกว่าทานนี้มีประโยชน์มีอานิสงส์ ขอเราจงน้อมจิตน้อมใจ ตั้งใจ น้อมจิตน้อมใจถวายให้เป็นสังฆทาน เป็นประโยชน์แก่ภิกษุสงฆ์สามเณร นอกนั้นก็เอื้อเฟื้อเผื่อแผ่ แผ่เมตตาไปแก่สรรพสัตว์ทั้งหลายเหล่าอื่น โดยจิตที่เรามีเมตตา คือมีความเอื้อเฟื้อเผื่อแผ่ เราจะต้องการให้บุญกุศลเหล่านี้ ให้ผลศีลผลทานที่เราทำนี้ ไม่เสียประโยชน์เปล่า แม้แต่ข้าวเม็ดหักผักเส้นหนึ่งก็มีประโยชน์แก่ทุกผู้ทุกคนเรื่อยไป จนกระทั่งไปถึงสรรพสัตว์ทั้งหลาย ขอให้เปตชนทั้งหลายเหล่านั้นมารับเอาส่วนบุญส่วนกุศลเหล่านี้ ถ้าเขาเหล่าใดที่มีทุกข์ไม่มีโอกาสนะ ได้มาทำบุญทำกุศล ได้มาอนุโมทนา ก็ขอให้พ้นจากทุกข์ สรรพสัตว์ทั้งหลายเหล่าใดที่มีสุขอยู่แล้ว ขอให้มีความสุขยิ่งๆ ขึ้นไป ข้าพเจ้าขอแผ่เมตตาไป พวกข้าพเจ้าทั้งหลายขอแผ่เมตตา แผ่ส่วนบุญส่วนกุศลนี้ไปไม่มีที่สุด ไม่มีประมาณ ข้างบนตั้งแต่พรหมโลกลงมา ข้างล่างตั้งแต่อเวจีมหานรกขึ้นมา ข้างซ้ายข้างขวา ข้างหน้าข้างหลัง ตลอดแสนโกฏิจักรวาล สรรพสัตว์ทั้งหลายเหล่านั้นจงมารับเอาส่วนบุญส่วนกุศลโดยทั่วหน้ากันทุกตนทุกคนเทอญ บัดนี้ก็รถเพิ่นว่าอีหยังอีก ได้ละพ่อ บ่ อีกอย่างหนึ่งก็ใช้เวลาอีกจัก 1 นาทีเนาะ หลวงพ่อก็สิลงมาแต่หัวค่ำมื้อแลง สิสอนวิธีเดินจงกรม ให้พ่อออก หาอยากไปเฮ็ด เห็นพ่อออกพยาบาลหรือหยัง มันก็ปวดแข้งปวดขาอยู่ ก็บ่ทันได้สอน หลวงพ่อก็ยังป่วยอยู่ บางทีแม่ออก หลวงพ่อก็บ่ทันได้บอก ว่าสิบอกว่าซุมอาจารย์มหาเสือเฮ็ดก็คือเฮ็ดบ่คือ หลวงพ่อสิมาก่อนสิแสดงธรรมนะ คือว่าเดี๋ยวนี้คนเป็นโรคอัมพาต เป็นโรคอัมพฤกษ์อยู่ขาหลาย จั่งพ่อออกก็เป็น จั่งพ่อพยาบาลมันเป็น อู้ก็ลืมเนาะ จักผู้ใดผู้ใดล่ะ มันก็เป็น หลวงพ่อสิสอนให้ สอนวิธี เพราะว่าพระนักปฏิบัติธรรมกรรมฐานคู่มื้อนี้ เป็นโรคอัมพาตก็สิตายเบิดล่ะ ก็สิตายเบิดแล้ว ซุมบ่ได้เก่ง ก็สิตายเบิดแล้ว หลวงพ่อสิสอนมื้อแลง ฉะนั้นก็ผู้ใดสนใจก็ให้มาแต่เว็น ก็สิให้เพิ่นสวดมนต์แต่เว็น เพราะว่าสิเทศน์ให้สิหนักๆ จักหน่อย สิให้ได้บุญหลายๆ มื้อสุดท้าย ให้ตั้งจิตตั้งใจ พ่อออก ผู้บ่าวผู้สาว มาได้เบิด มาเอาบุญแฮ่งสิเป็นดี ฉะนั้นก็ที่หลวงพ่อเว้าแฮงไปนะก็บ่เป็นหยังดอก เพื่อย่านบ่ได้บุญดอกหว่า จั่งเว้า คนนี้ คันย่านผู้อื่นได้ คันบอกไปทางชั่วมันง่ายเนาะ ฉะนั้นได้เฮ็ดคือเก่า บัดทีนี้ก็รับพรซะบัดนี้ รับพรเป็นภาษาบาลีเนาะ อันถวายเป็นส่วนกลางมันยังพอ ตั้งอันนะ ตั้งอันนี้ก่อน ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง